朋友來阮兜坐的時，阮拄食飽豆，猶未付收碗箸。伊看桌頂的菜較鹹，笑笑問講：也無請人客，哪會食遮好？我無張無遲應講：哪有，啊就鋪水雞仔肚咧。朋友聽無，我才知覺著這句是簡單佇阮彼个莊頭才時行的。我讀國民學校進前，猶算是囡仔，有特權免做工課。大人去田裡拚甲烏麻麻，規身軀汗的時，我愛小妹兼帶小弟，佮隔壁的客人囡仔咧黃國家米相揣，用葫蘆腔的客話佮𪜶踢往跳箍仔。阮庄裡一半葫蘆一半客，客佮葫蘆攏會曉聽對方的話，較淺的客話，葫蘆人嘛會講淡薄仔，自來無族群問題。入國校頭一个禮拜日，阿爸講我咧讀冊啊，是大人啊，愛共厝裡鬥做事，向我牽牛出去飼。你看阿美利卡西部的影戲，看𪜶騎馬，敢捌欣鮮過？進前我便看著較大的囡仔騎牛去飼，攏足想欲佮𪜶仝款。阿爸叫我去飼牛，我是真歡喜。我共牛牽出來，就欲爬起咧騎，兼且傷細漢，煞爬袂起。阿爸講愛叫牛先穩落來，我才有法度起佇伊的跤脊坪。毋過牛倒是毋肯穩家，我想欲對伊的後跤關節崁起咧，伊用尾溜共我術，閣越頭共我吟。阿爸先共我抱起咧，才教我講，等牽牛去溝仔底過熱的時，伊就穩囉。啊，若無，就愛飼慣勢，佮我熟似了後，才指揮伊會行。莊跤囡仔毋是規年透天攏咧飼牛，有時仔是去割食尾轉來予食。過春了後，草仔青青，共牛牽出去行春踏青，也算是對伊洗手背、掛背、賴銅、落搭、拖犁、拖牛車的報答。溝仔水清幽，予伊入去浸一下，有時仔歡喜，伊也會藏水味予我看。我共學校分的課本紮咧，徛佇牛跤脊坪，隨載伊四過散步、食草，我讀我的冊，免驚會出問題。簡單講，莫予伊去食著別人布的稻仔就好。去到田頭仔路，就撞著真濟庄年佮我仝年歲，抑是比我較大的查埔囡仔嘛騎牛出來。頭擺看我飼牛，逐个攏歡喜喝香，阿舍嘛出來飼牛仔，咱閣加一个伴。飼牛囡仔出頭蓋濟，燒少去共人偷挖番薯炕藥，騎牛相戰，有時仔也會挽野菜、樹葉，加煮食拌雞花仔。田裡定定會有野兔、竹雞仔，逐个相爭圍。上好食的是田鼠，嘛真鮮甜。歇睏日飼牛是我意愛的工課。有一擺佇學校下課，我共兩个拄熟似的同學講，𪜶感覺真心適，約禮拜日欲佮我去飼牛。彼工早起，免人吩咐，我就自動共牛牽出來，灶跤頭殼一物鹽紮咧，凡勢若無啥物件就用會著。徛佇牛頂，沿路攏是青冷冷，連鳥紅花青葉嬌滴滴，予風弄甲猴頭酥腰。赤鳥仔順牛車溝路跳三衝，看牛驚我來也袂驚，等牛跤欲到啊，才飛起來，對阮後壁啾啾叫。我規氣提佇牛的跤脊坪，久在伊拖，看空的天頂有幾縷雲收過，喙裡若海牛螺仔歌。我的客人朋友佮人客攏到位啊，𪜶原本就有熟似，規陣趺佇樹仔跤咧起火烘草麥仔。我拄到就鼻著芳味。彼兩个同學攏是過年的人，無做事，也就無牛通牽，少欲騎我的牛。阿騙的佮阿勇呢自動共牛予𪜶兩个騎。我的同學添元仔穿一絲絨的衫仔褲，身閣媠，真驚閣烏氣。我笑伊過年慫，欲來田園毋著穿較歹的衫。另外彼个同學穿常解說講，添元𪜶兜是信耶穌的，禮拜日閣愛去教會主日學，無穿媠衫袂使出門。田原仔是偷走來的。我毋知信耶穌道教是啥物，佇阮莊跤攏是拜拜的。田原仔開始學牧師講道的口氣，伊講上帝講，恁攏是我的囝。逐家感覺予伊騙去，假意欲共拍，佇遐走燒肉。我雄雄聽著沉沉咕咕咕的聲，是漏水雞鼓，就叫逐家恬恬。有影一隻老鴨覕佇圳溝仔邊的草仔內。阮六个囡仔先分六个方位徛在，共水雞的出路封掉，愈包愈矮。由我出手去唬彼隻水雞，伊跳走，真拄好，跳對田原彼爿去。田原驚啥舞烏去，毋敢拍落去唬，煞去予選去。真毋甘願，我一直著，到尾猶是予我掠著。有影大隻。阿幼呢去按一支笛仔，厝有刺的一節來，共水雞的倒肩帶用刺仔對腹肚位落，成為一日才破開，腹內凜凜熱，才用樽仔水洗清氣。拄才烘草莓仔的火猶未焦花，閣共熱風予倒起來，按算欲掠落去烘。阿英講，彼隻刣好的水雞屁佇塗跤，敢若人拜拜肉山的大豬公。我看水雞四支跤展開，有影有成廟內普渡肉壇頂的豬公，就招講來耍拜拜。田原佮青祥攏毋捌拜過，先讚聲。阮就閣去唬較濟隻水雞來刣。水雞上大隻的，阮講是老鴨，閣來就是豚仔。拄位水雞仔囝大起來的是爍仔。無夠半點鐘，阮就掠著十外隻，毋過攏是爍仔佮豚仔，干焦原先彼隻老鴨爾。有一種草仔真潤命，幼枝閣長，若像香咧。阮講是塗跤香仔。阮共幾隻水雞破腹刣好，排踮幾叢塗跤香仔頭前。英仔假扮做道士，喙裡烏白念，若咧念經。田原仔毋認輸，嘛念𪜶的聖經。逐家就開始普渡兼關水雞仔神。了後，才共水雞烘來食。我早會嫌予水雞仔肉氣味愈讚。青常𪜶兜佇過年開漢藥房，講欲知嘛早掛當歸、肉桂、枸杞，定著閣較好食。田原仔毋敢耍傷久，𪜶老爸做禮拜煞進前，伊愛轉去到教會，若無代誌就大條。日頭猶未爬到頭殼頂，伊佮青常就先走啊。我嘛共火踏予花，逐家去圳溝牽牛，若箍匙仔，若騎轉去。還當年的春年，有一工，我佮英仔、阿幼呢、阿片呢去飼牛，有一戶老腰人無布田，換種塗馬豆，結甲長大粒。阮去頭挽，經尻川尖紅的稻食，逐家攏食四五粒了後，才看著田頭有插槌仔縛紅布穗仔。噠，這聲去啊，農藥才逝無偌久，阮開始煩惱。我體質較懶，先吐閣老，煞落阿片的嘛仝款。阮若艱苦，若煩惱，英仔有影勇，敢若攏無准聞著。伊招阮先編一个話，袂使予大人知影阮是偷食人種的果子，才按呢的。四个囡仔囝頭殼算袂䆀，想著頂一年拜水雞的代誌，就講通好，轉去毋通漏氣。阮以後看我面的白筍筍騎牛轉來，閣攬腹肚，緊共我抱落來，問我敢是破病。我講腹肚疼，毋知按怎會遐疼。醫生佇藥袋仔偷一包食腹肚疼的藥仔予我吞，閣叫我去眠床倒。彼時做事人猶無農保，莊跤無有牌的醫生，攏是食便藥仔準拄好，若較嚴重的，才會送去都市大間病院。藥仔是人提來寄的，久久會來巡一擺，看欠啥物藥仔才補。藥仔錢等收冬，才來不切仔拄數。英仔喙較利，講甲予𪜶兜的人相信阮是舊年這工去飼牛，佇田頭仔普水街仔度拜神。今年阮著是無去普，神明罰阮腹肚疼，討欲愛阮加拜。𪜶老爸本底就知影嬰仔交袂虎難，無啥欲信。去問阿騙的阿養呢佮我，攏講舊年有影有普水雞仔肚。大人討論了，決定刣一隻豬公普渡，按呢才袂去得罪神明。彼暗厝裡食甲真青草，毋過我腹肚疼猶袂好，簡單會使食糜配頷雞仔。阮姨仔安慰我免煩惱，伊有留一塊肉佮一支雞腿，等我腹肚若好，就會使食。我倒佇眠床想講，上無按呢免予人拍。彼年阮刣水雞普是佗一工，我袂記得。翻轉年阮腹肚疼彼工是咱人四月十三。阮祖兒閣來，若四月十三攏會普渡。別莊的來予阮請，問講是咧拜啥物神。阮莊的人就講是，阮莊才有的普水雞仔肚。這欉代誌到第三屆普渡才出破。田園𪜶姊仔過阮莊的人，聽著這款代誌講，𪜶小弟也無腹肚疼過。閣知影阮頭屆普水雞仔彼工是田園仔無去參加主日學的禮拜日，為萬年曆算出來，講彼年的四月十三毋是禮拜日，證明阮腹肚疼彼日佮前一年刣水雞彼日根本毋是仝一工。阮幾个囡仔才講出這欉四个猴死囡仔騙規莊的笑虧代。閣來的四月十三，阮祖兒就無閣普啊。毋過，便若有一頓穿歌澎派來遮，就講是阿道咧普水雞仔肚啦。